ไปรับ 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 โอ้ เอา เอา โอ้ ติดแหอยู่ ติดแหอยู่ ติดปด ปด มือวานเอาแห เอาปลานอกแหครับ มา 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 เอาละ มาแล้วครับพี่น้องเอ้ย ยูฮู 30 โลถึงไหม น่าจะได้อยู่ครับพี่น้อง ดูครับ นี่ครับ ครับ โว้ อะไร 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 สวัสดีครับผมนี่ ปลามันเคยอยู่นี่บ่ เอา มีคนจะให้ผมดูป้ายครับ สวัสดียามเช้าเด้อพี่น้อง มายามพี่น้องไทยบุรีรัมย์ นี่ครับ เราอยู่ที่บ้านอะไรนะครับนี่ บ้านหนองขุนปราบ หมู่ 6 ครับผม ตำบลเมืองแฝก อำเภอลำปลายมาศ บุรีรัมย์ เฮ้ย ทีมเรือดำ อันนี้พี่นพเดินทางไกลมาจากบัวใหญ่ บัวใหญ่ บัวใหญ่ หลงทีบหลงแดนมา เออ เห็นว่ามีวันไหนด้วยนะพี่ วันที่ 6 ครับ วันที่ 6 อาทิตย์ที่ 6 อ๋อ อาทิตย์ที่ 6 กันยา 63 แม่งสงพระ ครับ บัตรเท่าไหร่ บัตรเท่าไหร่ บัตรก็ 500 300 บ่อเปิดนะครับ ครับผม ปลานิลเนาะ ปลานิล ปลาเอก ตะเพียน แล้วมีตะพาบรุ่น 50-60 โล ไปเอาขึ้นให้หน่อย ผู้ใหญ่บ้านฝากมา ครับผม ที่ไหนนะพี่ ที่ไหน ที่หนองแวงโสกพระนะครับ อำเภอเมืองพล จังหวัดขอนแก่นนะครับ ครับผม พี่น้อง ท่านใดที่ยังไม่มีที่ไปก็ไปช่วยเอาตะพาบขึ้นด้วยนะครับผม มีรางวัลตะพาบใหญ่ด้วย มีรางวัลด้วยครับผม เอาครับ ครับ ขอบคุณครับพี่น้อง เอาพี่น้อง เดี๋ยวเราดู ดูครับ ดูสระ ดูหนอง ซาลาเปาเด้อ ซาลาเปาร้อนๆ 3 ลูก 100 สวัสดีครับผม เอ้ย อ่ะ พี่น้อง นี่ครับ บ่อประมาณนี้ครับ ประมาณนี้ นะครับ เอ้า ทีมผู้จัดวันนี้ก็จะเป็นของช่างคมนะครับ ช่างคม โอ้ สวัสดีครับผม สวัสดีครับ เอ้ย วันนี้บัตรเท่าไหร่นะครับ บัตร 700 700 มีฝั่งไหมวันนี้ มีแต่แพ มีแต่แพ แพจะมันจะอยู่ฝั่งนั่นแหละ อ๋อ ครับผม นี่ สวัสดีครับผม เออ ป๋าหล่อ ป๋าหล่อพี่น้องนี่ เจ้าของแหดี ครับ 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 เดี๋ยวคอยดูปลานิลใหญ่ ครับผม ครับผม โอ้ย โอ้ย เดินกอดคอกันมา เออ อันละ 700 โอ้ย อันละ 700 ผมมา 700 มาซื้อหมวกราคาแพงนะเนี่ย เมียขอซื้อทำไง เมียขอซื้ออันละ 3 บาทไม่ให้ ขอ 5 บาท อันนี้ 700 เออ รอติดตาม FC ครับผม รอติดตาม 700 พี่น้อง 700 แพงครับ ของแพงครับ เออ แพงกว่าถุงอีกเนาะ แพงกว่าถุง เอาถุงหิ้วนะครับ ถุงพลาสติกอ่ะ อย่าเข้าใจผิดเด้อ โอ้โห โอ้ นานๆ จะเจอเขาที เอ้ย พี่น้อง อย่าทายเว้ย อย่าได้เขา เออ ไอ้ยังเนาะ อ่ะ พี่น้อง ซื้อบัตร สวัสดีครับผม อุ้ย สู้ๆ บรรยากาศซื้อบัตรซื้อหมวกกันพี่น้อง ไม่ใช่ 700 ครับ วันนี้ไม่ได้ซื้อบัตรนะครับ ซื้อหมวกครับ ซื้อหมวกครับผม เฮ้ย พี่น้อง บรรยากาศคือเก่า คือเก่าครับ อ้าว พี่น้อง ซื้อบัตรซื้ออะไรเรียบร้อยแล้วครับผม เอ้ย เอากลับก่อนครับ เดี๋ยวผมไปด้วย ไหนบอกว่าจะซื้อบัตรให้ผมลงเองอ่ะ เฮ้ย ที่ว่าจะซื้อบัตรให้ผมลงหว่านเองเหรอ โอเคพี่น้อง ตอนนี้มาเหมาอีกแล้ว มาเหมาอีกแล้ว เออ อย่างเดินเรา อ้าว ตอนวันก่อนยังหว่านแหอยู่ บอกวันนี้มาเหมาอีกแล้ว อ่ะ พี่น้องรอติดตามผลงานครับ ลงกันไปแล้ว ลงกันไปแล้ว โอ้ ลืม วันนี้บัตรเท่าไหร่นะ ลืม 700 ครับผม 700 ไม่มีฝั่งใช่ไหม มีฝั่งไหม มีเป็นประมาณสามสี่คน ไม่มีแพ อ๋อ ครับผม โอเค อ่ะ พี่น้อง รอติดตาม รอติดตามครับผม น้ำก็ไม่ลึกเท่าไหร่ครับ ประมาณครึ่งเอว ถึงเอวครับ ไทย พี่ไทย ยูฮู เอาครับ ไทยแหเอ็นบัวใหญ่ส่งประกวดด้วยครับผม เอามาโชว์ เอามาโชว์นะวันนี้ เออ เอาพี่น้อง มองรู้จักเป็นบางคนครับ ใส่หมวกไปแล้ว เดี๋ยวก่อนนะครับ มองไม่ค่อยรู้จักนะครับ ใจเย็นๆ นะครับ ตอนนี้ให้กรรมการ อ้าว ผู้ใหญ่บ้าน ผู้ใหญ่บ้านพูดแล้วพี่น้อง ประกาศแล้วครับ ครับ ก็จะหางบ เอางบมาพัฒนาบำบัดน้ำอะไรประมาณนี้แหละครับพี่น้อง ใช้โซลาร์เซลล์ครับ ครับ เพื่อพี่น้องบางคนนะครับ มีที่ให้ผมฝากว่านะครับ เพื่อพี่น้องทุกคนนะครับ ตาเร็ว ตาเร็ว ตาเดียวเขาจะหว่านแล้ว ขึ้นแพเป็นคนสุดท้าย ได้บ่ได้ถือเป็นเกมกีฬานะครับ ในครั้งนี้ก็ถือว่าขอบพระคุณพ่อพี่น้องทุกท่านทุกคน แล้วก็ขอบคุณหัวหน้าทั้งสองหัวหน้านะครับ ที่อยากมาซอยชุมชนหนองปูปลาของเฮาครับ ขอบคุณครับ สวัสดีครับ สวัสดีครับ ไปเลยครับผม นี่ สัญลักษณ์ที่ดีคือผู้ใหญ่ ตาคนสุดท้ายเร็ว ตาเร็ว นั่น อ้าว ไปแล้วครับ ไปแล้วครับพี่น้อง เอา ไม่เป็นไรครับ ไม่เป็นไร กรรมการเดินตรวจให้ด้วยนะครับ กรรมการครับผม เดินตรวจให้ด้วย เอาพี่น้อง แห่แรกจะเป็นจังใด จะลงไปดูใกล้ๆ แล้วครับผม เดินเลาะ เดินเลาะ เอาหมวด เอาฟังครับ โอ้ ขึ้นแล้ว ขึ้นแล้วดู มับ ถ้าหมวดหว่านโดนเลข ผมจะซื้อเลขนี้แหละเมื่อกี้นะ ปลานิล เสือน้ำเงินนู้นได้ปลานิลไปแล้ว พี่น้องดูมุมแถวๆ นี้ก่อนละ โอ้ ปลานิล ตัวนี้มีแต่ปลานิลครับช่วงนี้ ก็เพราะว่ามีปลาใหญ่ด้วยครับ ปลาค้างบ่อ กองเชียร์ครับ กองเชียร์กระปริบกระปรอย โอ้ ตรี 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 ใครอุ้มปลาอะไรขึ้นมาดู ปลา ใช่ตรีไหมน่ะ โอ้ ปลาช่อนตัวใหญ่แท้ ปลาช่อนหรือปลาอะไรลองพี่น้อง ตรีได้ครับ ตัวใหญ่เลยครับผม โอ้โห ปลาอยู่ตรงนี้เอง โอ้โห เดินกับเตลิดพี่น้อง ดี หว่านคนสุดท้ายได้ปลาค่อใหญ่ เดี๋ยวจะไปดูตรีครับ ดูตรีเขาได้ปลาใหญ่อะไรเนาะพี่น้อง โอ้ อุนุ ปลานิล ปลานิล ไปดูพี่น้อง เดี๋ยวไปดู ไปดู มา มา ฮ่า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  ดี ขอบคุณครับ พี่น้อง ตรีเขาได้ปลาอะไรนี่ โอ้โห พี่น้อง เฮ้ย ตาคือใหญ่แท้ เอ้ย ตาได้ของใหญ่ ของเพิ่นของใหญ่ โอ้ย ตาได้ของใหญ่อีหลีพี่น้อง แม่น ใหญ่คัก เออ ตาหมาน หมาน หมาน เอา เอา โอ้ หมาน หมาน หมานครับ หมาน ได้กี่ตัวเนาะครับดิ อะไร ชะโด มันนึกว่าช่อน เห็นอยู่ ซูมมาอยู่ นี่ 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 ปลานิลพี่น้อง ปลานิล ปลานิล นิลน้อย นิลน้อย เอาตัวที่สองมาโชว์มา ชะโดน่ะ เอ้ย นี่ โอ้ย ปลาช่อน ปลาช่อนดู เออ ปลาช่อนตัวหนึ่ง เออ อันนี้ลูกชะโดหรือเปล่า โอ้ อ้าว อ้าว มีลุ้น มีลุ้นอีกแล้วพี่น้อง มีลุ้นอีกแล้ว โอ้ หลายตัวอยู่ หลายตัวอยู่ เออ เออ อ้าว อ้าว นี่ ดูปลานิลตรงนี้ครับ มีแต่ไซส์ใหญ่ๆ ครับพี่น้อง เด้อ ตัวใหญ่พี่น้อง ชะโดเมื่อกี้ครับ ประมาณ 5-6 โลได้ครับ แต่มองแต่ไกลๆ ยังเห็นเลย มาดูฝั่งเลยนี่เลย เอ้าพี่น้อง โอ้โห โอ้โห คือหมานแท้ หมานแท้ ไปแล้ว ไปแล้ว โอ้โห โอ้โห พี่น้อง ไปแล้ว โอ้โห โอ้ย โอ้ย สวัสดีครับ สวัสดีครับผม โอ้ ดูครับ แหนี่พี่น้อง ห้าหกเจ็ดตัวเลย เฮ้พระ เฮ้พระ เฮ้พระเอ้ย หมาน หมาน นี่ครับ ทีมขุนปราบครับ ขุนปราบ ขุนปราบ ขุนปราบมาบ้านขุนปราบ โอ้ย ตา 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 ขุนปราบ ขุนปราบ เออ เอา มาพี่น้อง มา ขุนปราบมาบ้านขุนปราบ ตาใส่กางเกงไว้น่ะ เออ ได้ใส่แต่เกงในครับพี่น้อง ขอบคุณกีฬา นี่ครับ ปลานิลพี่ครับ ปลานิลพี่ตัวใหญ่ๆ คนยังไม่ได้เลย สวัสดีครับ ช่างคมครับ ช่างคมพี่น้อง เออ โอ้ ปลานิล นี่ครับ ดูว่าในกระชังเป็นตัวใหญ่ๆ นี่ โอ้ ให้ตัวบังก็ตัวเต้าครับ เอาครับ อุอะ อุอะ เป็นไงเนาะพี่น้อง เงียบกริบเลย มัวแต่ปลดปลา ตอนนี้ ครับ ไม่มองหน้าใครเลยคุณปราบ เออ ยกปลา ไปรับ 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 โอ้โห โอ้ย ยังไง ยังไง ยังไงเนาะ เออ ตาไวครับ ตาไว เออ ตาไวแล้ว ยังไง วันโมเดลเรียนอีก คนเดียว ลุงคนเดียว สี่ ห้า หกตัว โอ้ พี่น้อง คนเดียว คนเดียว ตัวใหญ่ครับ ตัวใหญ่ครับ โอ้ มัวแต่เห็นปลาวิ่งจนหายหอบหมด มีแต่แม่พี่ สวยไหม ปลาสวยครับ ตัวใสดีเลยครับ ใสดีเลยพี่น้อง ใจเย็นนะครับ ช่างคมจัดให้ ช่างคมจัดให้พี่น้อง โอ้โห นี่ก็ได้ปลาแล้วนะ เอ้ยยา อะไรมุมใหม่ เออ เอาอีกแล้ว เอาอีกแล้ว เต้นหน่อย เต้นหน่อย เต้นโชว์หน่อย เอาโชว์สเต็ปหน่อย เฮ้ย เออ เอาอีกแล้ว เอาอีกแล้ว เฮ้ย เฮ้ย โอ้โห จากไหนอีก เออ นอกจากปลานิลใหญ่ยังได้ปลาค่อใหญ่อีก ปลาค่อใหญ่ เอ้ย ดูสายปลาครับ ดูสายปลา อร่อย อร่อย น้องเอ้ย ไม่ต้องไปไหนหรอก อยู่ฝั่งนี่แหละดีที่สุด ฝั่งน้ำไม่ลึก น้ำไม่ลึก เออ เอาไหนๆ คนเต้น คนเต้นได้ปลาไหมน่ะ โอ้ ได้อยู่พี่น้อง ปลดอยู่ ปลดอยู่ เดี๋ยวปลาจะไปหาคนเต้นนี่แหละ ตา ตา โอ้ พี่น้อง เต็ม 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 ดู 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 เอาเต้นก่อนหว่าน หว่านเสร็จก็เต้น เออ นี่ครับ เป็นเซียนแหอารมณ์ดี ได้ปลาอารมณ์ดี ธรรมดาก็ โอ้ ดูข้างหลังดู อู้ เต้นด้วย โยกก่อน โยก เอาโยกก่อน โยกก่อน โยกก่อน ก่อนหว่าน ลองเต้นด้วยหว่านด้วยได้ไหม เต้นด้วยหว่านด้วยครับ เอา ไอ้ยา เอ้ย นี่ เซียนแหอารมณ์ดีเนาะ คนถ่ายก็อารมณ์ดีไปด้วยครับ อ้าว เอาไม่แน่ครับ ปลาจะเข้าแหไม่แตกก็ได้พี่น้อง ตา ตาได้อะไรทางนู้น โอ้ สี่ห้าตัวเลยครับ อ่ะพี่น้อง มาลุ้น มาลุ้นเจ้าเมื่อกี้ก่อน เอ้า ฮึบ จวด นี่ ตา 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 รอตาอยู่นะจ๊ะ ตาบอกไม่เห็นมีสักตัว ตาบ้านตาไหมนี่ คุณปราบนี่เป็นบ้านตาไหม โอ้ บ้านตาเลย ไม่น่าเรือชื่อคุณปราบพี่น้อง นะครับ ตัวหนึ่งครับ ตัวหนึ่ง ตัวหนึ่ง เอา โอ้ ข้างหลังเสื้อฟ้านั่นก็ติดอยู่ครับ มาพี่น้อง มา มา เซียนแหอารมณ์ดี เซียนแหอารมณ์ดี ดีไหมดี ดีไหมดี ดีครับ ดีครับ สี่ห้าตัวนู่น เอา ฝั่งตรงนี้ครับ ฝั่งตัวนี้ครับพี่น้อง เอา เห็นแล้วครับ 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 มีปื๊ดๆ แล้วครับ เอาแล้วครับ เอา สาว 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 โอ้โห เอาแล้วครับ เอาแล้วครับพี่น้อง เอาแล้วครับ เออ กี่ตัว กี่ตัว โอ้โห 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 เย้ เอา น้องต้องไปไหนหรอก เออ ดูสายปลาครับ ดูสายปลา โอ้โห พี่น้อง เป็น 10 ตัว เป็น 10 ตัว ดูสายใหญ่ครับ สองสามตัวเลยครับ เฮ้ย ดูครับ หมานคัก หมานคักพี่น้อง ใครแน่ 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 ดูครับ เสื้อแดง เสื้อแดงตรงนี้ดู สาม สี่ ห้าตัวเหมือนกันครับผม พี่น้องไปแล้ว เขาบอกเต้นบนแพไม่สนุก อยากเต้นบนฝั่ง เออ เอา เดี๋ยวเราเอาฝั่งตรงนี้เลย เอา มาแล้วครับ เขาจะโชว์สเต็ปอีกแล้วครับ มาบนฝั่งแล้วครับ บนฝั่งแล้ว ทำไม เออ เอา ไม่ แหมันอีรุงตุงตังแท้ เร็ว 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 เอา จวด พี่น้องจะจวดแล้ว เอ้ย แต่แค่ไหนมาดูกัน เออ ยะฮู้ ป้าเต้นก่อน เชื่อ เออ คนอะไรจะอารมณ์ดีแท้ เอาละครับ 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 รอบนี้เขาไม่เต้นแสดงว่าจะดีครับ เอาครับ เห็นไปแล้วครับ ไปครับ หางน้ำมาแล้วครับ เอาละครับ เร็ว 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 เจอแล้วครับ น่าจะหลายตัวอยู่ครับผม บึ้ม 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 โอ้ เออ เอา หลายตัวอยู่ครับ หลายตัวอยู่ครับ พี่น้อง เอ้ย เอา มาฝั่งรอดแล้วครับ มาฝั่งรอดแล้วครับ เรามาดูหน้าตาเขาใกล้ๆก่อนครับ คราวที่แล้วผมถ่ายไกลๆ เขาเต้นโชว์อยู่บนแพ ซาไปถึงสุรินทร์ นี่ วันนี้เราจะมาดูครับ นี่แหละครับ โฉมหน้าครับ เซียนแหอารมณ์ดี ได้ไม่ได้ไม่รู้ครับ รู้ครับ เต้นไว้ก่อน ค่อยจะมีเพลงอ่ะ เออ เอา มีคนแซวแล้ว เอา มีลุ้นอีกแล้วครับ สองผืนตรงนี้ครับ สองผืน เอา ตะเพียนมาแล้ว ตะเพียนมาแล้ว โอ้โห เดี๋ยว เดี๋ยว เอาทีละแห เอาแหนี้ก่อน แหได้ตัวเดียวครับ ตัวเดียว เอา มาดูแหนี้กันพี่น้อง มาดูแหนี้กัน อ้าว ถูกครับ โอ้ อ้วนอ่ะ อ้วนได้ปลาช่อนอีกแล้ว เดี๋ยวไป โอ้โห ได้สองตัว เอา ดูครับ มีคนได้ปลาช่อนตัวใหญ่พี่น้อง ไป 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 โอ้ ปลาช่อนตัวใหญ่ โอ้ ดูครับ โอ้โห พี่น้อง ตัวใหญ่มากครับผม เบิด ดูครับ ปลาไปครึ่งกระชังแล้วครับผม โอ้ย อยู่ฝั่งมันสำบายเด้พี่น้อง หว่านดึง หว่านดึง หว่านดึงอย่างนี้แหละ นี่ ตรงนี้แหละ โดนอีกแท้พี่น้อง ปลาค่อใหญ่ เอาเล็งก่อนพี่น้อง เล็งหาคนได้ปลาก่อนครับ เก็บได้ครับ ใครเอามาลืมไว้ตรงนี้นะ เฮ้ย เย้ เอ้ย นี่พี่น้อง เออ โอ้ ปลาค่อเยอะด้วย ได้กันเยอะอยู่ ปลาค่อครับ หลายไซส์เลยครับ ว้า ร้อนครับ ร้อนครับพี่น้อง ปลานิล ปลานิล ดูไซส์ปลานิลครับพี่น้อง ปู๊ด ดูครับ ใต้ท้องเรือครับ ใต้เรือเนาะพี่น้อง โอ้โห ปลาค่อได้หัว เออ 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 เอาตรีอะไร แพร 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 เออ ปลานิลไซส์สวยครับผม ประมาณตู้นู่น สามสี่ตัวอยู่ครับ โอ้ พี่น้องฝั่งเนี่ยเยอะ โอ้โห โอ้โห ได้มาอีกไหม สองตัว สามตัวนู่น โอ้ ตัวเดียวครับ ตัวใหญ่ หลุด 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 เฮ้ย ปลาอะไรหลุด นี่ได้ปลาช่อนอีกแล้วพี่น้อง เมื่อกี้ปลาอะไรหลุด ปลาช่อนบ่ ปลาช่อนครับ ปลาช่อน ปลาช่อนหลุดไปตัวหนึ่ง อู้ โอ้ ทางนู้นโดนอีกแล้วนู่น นู่นพี่น้องนู่น นู่นทางนู้นแซวสายอีกแล้ว โอ้ย ฝั่งนี้คือหมานแท้ แล้วเอาอีกแล้วพี่น้อง สองตัว ไม่น้อยแล้วเด้ ตัวใหญ่เด่นตัวบน ปลาหลายอยู่พี่น้อง ปลาอะไร ปลา โอ้ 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 จ้า เฮ้ย โอเคครับผม ตาคือหมานแท้ ยะ เฮ้ย พี่น้องดูไซส์ปลา กี่ตัวแล้ว รุ่นนี้ได้กี่ตัวแล้วครับ ได้หลายตัวแล้ว โอ้ หลายตัวแล้วครับ เอา หลายก็หลายพี่น้อง ไปครับ เรียบร้อยครับ นี่ ได้ออกกล้องแล้ว ได้ออกกล้องแล้ว เห็นซุ่มเงียบอยู่ ไปนอนปลดปลาอยู่ครับพี่น้อง ได้อีกตัวแล้วครับ ได้อีกตัวแล้วครับ โอ้ย ผ่านมาเมื่อกี้กับตัวหนึ่ง อันนี้ก็อีกตัวหนึ่ง เอ้ย ได้ตัวใหญ่หลายตัวแล้วครับ เอาลุ้นฝั่ง ลุ้นฝั่งตัวนี้บ้างพี่น้อง ครับ ออกช่อง 7 ใช่ไหม เออ มา รอลุ้นครับ จะได้ออกไม่ออก มีดึงไหมอาจารย์ มีดึงไหม เอาไปแล้วครับ มีไผแล้วครับ มีไผแล้วครับ โอ้ ตาทางนู้นได้อีกแล้วนู่น เสื้อเขียวทางนู้นได้อีกแล้ว มา มา ม่วน ม่วน ม่วนครับ ม่วนครับ หนึ่งตัว โอ้ พี่โต โอ้ ดูปลาพี่น้อง เบิด เต็มแหเลยครับ เต็มแหเลย แล้วครับ วันนี้เขาไม่เต้นให้เราดูนะครับ วันนี้เขาไม่เต้นให้เราดูครับ วันนี้เขาหว่านแหครับ เอ๊ะ วันก่อนเป็นกองเชียร์เต้นให้ดูครับ พี่น้อง สายปลา สายปลาครับ โอ้ เออ ตัวใหญ่แท้ เยี่ยมครับ เยี่ยม ไปครับ กดปลากัน โอ้ เอาละครับ เอาละครับพี่น้อง มี มี โอ้ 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 เอาละครับ มาแล้วครับพี่น้องเอ้ย ยูฮู โอ้ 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 ไตแมง เออ ปลาดุก ปลาดุก ก็ไปชอบ โอ้ จับปลาเจ้าของ โอ้ย จับปลาเจ้าของพี่น้อง โอ้ โคลนเดินเข้าตาเลย วู้ คนอะไรจับปลาเจ้าของ ดูใส่ปลานิลเด้อพี่น้อง ใส่หัว ใส่หัว โอ้ย อ่านะ โอ้ย เยี่ยมเลย เยี่ยมเลย โอ้ พี่น้อง อี ท่านใดที่มีปลานิลนะครับ ขึ้นมาขายนะครับ เอาปลาเด้อ ซื้อปลา ซื้อปลา ผมมีเวลาครับผม ปลาใหญ่นะครับ เอามาชั่งด้วยนะครับ เออ ใส่ปลานิล ใส่ปลานิลพี่น้องเอ้ย จะเดินให้ครบรอบแล้วครับ มาแล้ว นี่ พี่น้อง คนหมานครับ หมาน พี่น้องคูณไปครับ เอาไปพี่น้อง เอาไปครับ 8324 ครับ 2,000 นะครับ ดีเจครับ ดีเจครับ ดีเจหลังกล้องครับผม โอ้ย แกนั่งถ่ายปลาตัวน้อยเนี่ย จัดไป จัดไปครับผม เอาไปขายเลยครับน้อย ไปขายเลย ถ่ายผ่านกล้องครับ เอ้ย ใส่ปลาพี่น้อง ใส่ปลาเล็ก คือมานแท้ คือบ่ไปเรียน เฮ้ย ถ้ามีหว่านแห อย่าพูดเรื่องเรียนกับผม ผมบอกกันเลย มาก บ่ไปเรียนเลย ดูครับ ใส่ปลาพี่น้อง เบ้ย ครับ นู่นครับ ดู ดู นู่นครับ โอ้ย ตัวใหญ่ๆ พี่น้อง ตัวใหญ่ๆ สามตัวเลยครับ น้องสายปลาครับ รุ่นนี้เยอะ เอฟซีครับ รุ่นนี้เยอะครับ รุ่นนี้เยอะ โอ้ย เอฟซีครับ เห็นลายบ่อเลยครับ ครับ เห็น โอ้ย แหใหม่บ่ แหใหม่บ่ ครับ เปิดเอามาเจิมพี่น้อง เจิม ครับผมครับ ทำเอง ทำเอง ครับ โอ้ย เฮ็ดแหเอง หมานเอง ต้มเอง กินเอง พี่น้อง เออ เอา เราจะเดินในรอบบ่อครับพี่น้อง ไปครึ่งหนึ่งแล้วครับ ไปครึ่งทางแล้วครับ ไอ้สายปลาพี่น้อง สายนี้ได้กันทุกคน ครับผม สายนี้ได้กันเกือบทุกคนเลยพี่น้อง อยู่ตรงกลางครับ ไม่รู้ยังไงครับ วันนี้มีปลานิลใหญ่อีกแล้วครับ เอ้ย เอาโชว์ปลาหน่อยครับ โอ้ อันนี้แค่น้ำจิ้มนะครับ อันนี้แค่น้ำจิ้มนะครับ ในเรืออีก นู่นในเรืออีก โอ้โห โอ้โห หวานเต็มเลย เขามองยังไงเป็นน้ำจิ้ม น้ำจิ้ม อ๋อ โอ้ พี่อ๋อง สวัสดีครับ สวัสดีครับ បាទ អើយ បងប្អូន ប៉ះគ្នាទៀតហើយ เนอะ คือแม่บุรี เออ บุรีรัมย์ แม่ประโคนชัย นี่นู่นปลากำลังติดอยู่ ตัวหนึ่ง เออ ตัวหนึ่งก็เอาตัว ดูทางนู้นเขาได้เป็นกระสอบ หนูเห็นไหมหนู ไหน นู่น นู่น ครึ่งกระสอบแล้วเนี่ย เออ ก็ได้ตั้งครึ่งกระสอบแล้ว บาด เออ เอ้า ตาขอจับมือพี่น้อง ไม่ธรรมดาครับ จับมือ โอ้ พี่แดง พี่แดงเมืองสวงครับผม อุ้ย เป็นไงพี่แดง จักโตแล้ว จักโลแล้ว พอได้ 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 อ้าว ก็พี่ไม่ได้เอาแหได้ไง ถ้าพี่เอาแหได้ ได้แท้วะนะ มาแล้วพี่น้อง ตามชอบออกกล้องครับ มาแล้วครับ ตัวเดียว ตัวเดียว เออ ใครแน่ ตัวเดียว พี่น้อง พี่แดงนับตัวด้วยครับ อันนี้ตัวที่ 42 42 แล้ว ไอ้ยา เอา ตัวที่ 42 ไปแล้วพี่น้อง เอา เดี๋ยวจะเดินไปให้ครบรอบครับ ให้ครบรอบ อย่าเพิ่งไป มันถูกอยู่ มันถูกอยู่ เอาถูกแล้ว เอ้ย อย่า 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 เอาถูกจริง ถูกจริง เอาละครับ เอาละครับพี่น้อง เอ้ย เอา โดนแหข้าเจ้า เออ เอา โดนแหใคร หว่านแหโดนแห เอา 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 ติดแหอยู่ ติดแหอยู่ พี่ปลด ปลด นี่หว่านเอาแห เอาปลานอกแหครับ มา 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 เข้ามาแล้วพี่น้อง เบิด เบิด เออ อย่า จักโต จักโต สี่ตัว บ่แม่นสี่แล้ว บ่แม่น เจ็ดตัว ตะเพียนด้วย หนึ่ง สอง สาม สี่ แปดตัวครับพี่น้อง เบิด แหหมาน แหหมานจริงๆ แหนี้ แหบริษัท พี่ หลุด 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 แหบริษัท แหบริษัท บอกให้ผมถ่าย ผมก็ถ่าย เอ้า เอ้าเด้ มีปลาโชว์บ่ โดนยัง โดนยังครับ จับขึ้นแล้ว ก็กลับขึ้นแล้ว โอ้ย เอ้า จังเบส ไปหว่านเอาแหใครน่ะ เอาแหใครอ่ะ เอาประกาศหาแหเด้อ ปลาตะเพียนมาลากแหมาเกาะกัน เออ เอาชาวเบส ชาวเบสครับผม เอาปลานิล ปลานิล ปลานิล มาดูตา เอา ตาคือแหตึงแท้ ตาคือตึงแท้ แหน่ะ คือหนักแท้ มันสิขาดแล้ว แต่ว่ามันสิขาดแล้ว เออ ตาเหยียบลึกมันสิขาดแล้ว ตอนนี้รอซื้อแล้ว ลุ้นครับ มีลุ้นครับ ไอ้นะ มีลุ้น เอ้ย นั่นละ กี่ตัว กี่ตัว ฝั่งนี้ โอ้ย หลายตัวอยู่ครับ หลายตัวอยู่ครับ นั่นแหละครับ เออ เอา ตัวใหญ่ๆ ไปแล้ว ตัวใหญ่ๆ โอ้โห ดูครับ โอ้โห หลุดแหพอดีครับ หลุดแหพอดี โอ้ย ครับ สามสี่ตัว โอ้ สี่ตัวใหญ่ โอ้ย พี่น้อง โอ้ย ฟังเด้ หมานนี่ หมูจ๋า หมู หมู ได้กี่ตัวแล้ว 30 โล 30 ตัวครับ ประมาณ 30 ตัวพี่น้อง อ้าว พี่น้องดู ดู โอ้ นี่ครับ แหนี้ แหนี้ เอา แหนี้ก็ได้ครับ พี่ลอย พี่ลอย กิโล กิโล กี่ตัวแล้ว ไม่ได้นับ 30 บวกไหม เอา หมูจะโชว์ผลงานแล้วครับพี่น้อง มีครับ มี อ้าว หนึ่งตัว ลุ้นแท้ ถ้าสาวแบบนี้ ลุ้นอีกยัง โอ้ ครับ เออ เอา เอา มีแท้พี่น้อง ทรงนี้ต้องมีครับ ปลามาฝั่งครับ อ้าว ถ้าใครหว่านมาทางฝั่ง มีลุ้น มีลุ้นครับ ฮึบ มาพี่น้องมา ลุ้น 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 ลุ้นกัน ลุ้นซอยกันแน่ ลุ้นซอยกันแน่ครับ ปืด ต้องมีครับ ต้องมี ต้องมีครับ มีครับ มีหนึ่ง ได้หนึ่งก็ยังดี น้องมุมนี้มีลุ้นแท้ครับ มุมนี้มีลุ้นแท้ ลุ้นคือเก่า ลุ้นคือเก่าครับ โอ้ ดูตัวใหญ่ หนึ่ง สองครับผม เรียบร้อยดีครับผม เรียบร้อยดีครับ ตัวใหญ่ นี่ครับ หน้าข้างหน้า โอ้โห นึกว่าใคร เอาพี่กาบ โอ้ ย่า นานๆ จะเห็นพี่กาบอยู่ฝั่งสักที แสดงว่าเอาเรือไปซ่อมหรือเปล่า อยู่ฝั่งมันเนี่ย เอ้ย ดูครับ พี่กาบ โอ้โหย น้องดูครับ พี่กาบคือหมานแท้ ดูพี่น้อง โอ้โห ดูสายปลาครับ ใส่โล ทำไมคือไม่เอาเรือมาวันนี้ เอามาแต่ได้หว่านฝั่ง อ๋อ หว่านฝั่ง ครับ ก็เลยนั่น แต่สาวยัง แต่สาวยัง เดี๋ยวยก ยกก่อนครับ ยก ยกก่อนครับ ยกก่อน เดี๋ยวไม่ได้ยินนะเนี่ย โอ้ย หลายตัวอยู่ครับ ดู สี่ห้าตัวพี่น้อง กินน้ำ กระชังนี่ของใครเรา ของผมครับ โอ้ ทำไมได้เยอะแท้น้อง โอ้ สายปลามีแต่สวยๆ ได้เยอะด้วย ให้เขาประกาศขายแล้ว ประกาศซื้อแล้ว ไม่ไปขายนี่ โอ้ ร้อยได้เยอะกว่านี้อีก เออ แสดงว่าเขาเจอของดี เขาว่าร้อยได้เยอะกว่านี้อีก เออ เอา รอก็รอพี่น้อง อาจจะครบรอบแล้วครับ ดู ครึ่งกระสอบปุ๋ยเลยดู นะพี่น้อง ครึ่งกระสอบปุ๋ยแล้วครับ ครึ่งกระสอบปุ๋ยแล้ว โอ้ ทีมงานจากทางไหนนี่นะครับ โอ้โห ปลาค่อ ปลาค่อนี่ ทีมงานเมืองแฝก เมืองแฝก ครับ เมืองแฝกไหน แฝกนี่นะ เออ เอา พี่น้องครบรอบพอดีครับเมื่อกี้ คนที่ชอบเต้นน่ะอยู่นู่น นู่น นู่น หว่านแหด้วยเต้นไปด้วยนั่นน่ะ ครบรอบพอดีครับ นู่นพ่ออยู่นู่นกลางนู่น โอ้ พี่น้อง รอเจ้าของ เอ้ย ไหนเนาะครับเจ้า ย่า ครับ ยายแกจะกลับบ้าน มา พี่น้องดูนี่ เงินจะจ่าย ยายเนี่ยหมานตลอดครับผม ดูครับ สามสี่ตัว คุยเลยครับ ทำไมมันพันอย่างเงี้ย ผมอะจับใส่คุเลย อ๋อ ม้วนใส่คุมา ครับ ม้วนใส่คุมาเลย โอ้ พี่น้อง ตอนนี้เขาหมานอยู่ครับ มุมนี้ ฝากแม่บ้านนะครับเนาะ เอา พี่น้อง ครบรอบแล้วครับ ครบรอบแล้วครับ เดี๋ยวจะเบิ่งปลา พี่น้อง เบิ่งปลา เบิ่งปลา เชิญนะครับ มาซื้อปลานะ โฟมนี้ต้องมีอะไรดีครับ เดี๋ยวอย่าเพิ่งปิดครับ มีดีอยู่ครับ เด็ดพี่น้อง ไอ้ยา ไม่กล้าไปชั่งแล้ว คนอารมณ์ดีนี่ครับ คนอารมณ์ดีมักจะหมานพี่น้อง เดินจนครบรอบแล้วครับพี่น้อง ครบหนึ่งรอบเต็มพอดีครับผม ครับ โว้ อะไร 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 สวัสดีครับผมนี่ ปลามันเคยอยู่นี่บ่ เย้ จะมาเอากบบ่นี่ ก็กบมันอยู่ฝั่ง นี่มันลื่น เออ เออ เอา มาจะได้ไหมพี่น้อง ได้อยู่ครับ ได้อยู่ ได้อยู่ ทรงนี้แหละหมาน เอา ทรงนี้แหละหมานพี่น้อง มา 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 ฮึบ ฮึบ ไหนอะ คือบ่เห็น บ่เห็นดิ้นเลย สงสัยมันไปแล้วมั้ง สงสัยมันไปแล้วพี่น้อง ติดบ่ายอีก เอา สนุก สนุกพี่น้อง แอกไปไหนโต โนเมอร์มาช่วยอะไรแถวนี้ เออ สายใหญ่ สายใหญ่ ปลดตรงนี้แหละ ไปไม่ถึงก็ปลดตรงนี้แหละ เออ โน่ เออ พี่น้อง ปลาโจ๊ะสายใหญ่ นี่ เออ หนึ่ง สอง สาม สี่ เจ็ดตัว แปดตัวแล้วมั้ง เจ็ดตัวครับพี่น้อง ไปต่อ ไปต่อ เมื่อกี้มันล่วง เอ้า นึกว่าจะปลดตรงนี้ ดูครับ ไปแล้วครับ ระนองตองแนง ยกไม่ขึ้นเหรอ ยกไม่ขึ้นเหรอ โอ้ย พี่น้องดูครับ ดูปลา เฮ้ย ดูครับ เรียบร้อยแล้ว จะกลับบ้านแล้วมั้งนี่ เอายืนพิจารณาก่อน เอากลับไงดี ใครช่วยแบก เออ เอาพี่น้อง เริ่มทยอยขึ้นขายขึ้นอะไรกันเยอะอยู่ครับ เดี๋ยวจะพาไปดูตลาดปลาอย่างนู้นพี่น้องนู่น เอามาขาย ที่ว่ามาขายพี่น้อง ขายได้จักโล วันนี้ได้ 20 กว่า 20 กว่า ตาช่างหมุน โอ้ย ตาช่างหมุน ใจปลาใหญ่ ตาช่างหมุนพี่น้อง เอาหมวด หมวดคือหมานแท้ครับ คือหมานแท้ครับ โอ้ยพี่น้อง เยี่ยมครับ เยี่ยม มาดูตลาดปลาครับผม โอ้ ดูครับ นี่ มัดกันเป็น โอ้ พ่อค้ามาเองครับผม เรามีตาช่างบริการครับพี่น้อง เออ เดี๋ยวดูสายปลา สายปลา น้อง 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 เจ้าของหายครับ เจ้าของหาย โอ้ ของเขามีกาบนี่ครับ พี่น้อง นี่ครับ ปลามีกาบครับผม อันนี้ตลาดแหต่อครับผม โอ้ย เนาะ นี่ครับ เอ้า แหกับนี่ทำไมเนื้อเดียวกันเลย แหกับเต็นท์เนี่ย เชิญครับ เชิญเทียบท่าทางนี้ครับผม มาแล้วพี่น้อง รอลุ้นครับ ก่อนจะไปจอดเทียบท่าแล้ว ป๊าด วันนี้ไม่มีบวบนะครับผม โอ้ สองถุงเลยนี่ เอ้ย ถุงนั้นเยอะกว่านี้เปล่าครับ อีกถุงหนึ่งเยอะไหมพี่ อีกถุงหนึ่งเยอะไหม ประมาณนี้เนาะ อ๋อ มาพี่น้อง มา มา เออ มาแล้วครับพี่น้อง เห็นผมนั่งขวางถนนอยู่บีบแตร โอ้ย บีบแตรจะเอาของฝากนี่เอง วันนี้ข้ามถิ่นมาจังหวัดบุรีรัมย์นะครับ เดี๋ยวอาทิตย์หน้าน่าจะถ้าไม่พิจิตรก็พิษณุโลกนะครับ ครับผม โอ้ย ขอบคุณครับ แล้ว พี่น้อง มีของฝากด้วย ของฝากครับผม กับพี่ไทยแหเอ็น ไซส์สวยๆ ไซส์สวยๆ บัวใหญ่ พี่หันหลังมา นี่เลยครับ ไทยแหเอ็นบัวใหญ่พี่น้องนะ ตามเบอร์นี้ครับผม แหดีๆ แหมาตรฐาน แหคุณภาพ ฝากติดตามด้วยนะครับ แหไปลากปลาบึกใหญ่ๆ มาแล้วครับ แต่ไม่บอก ลากปลาบึกใหญ่มาแล้ว แต่ไม่บอกว่าที่ไหนครับ โอเค ตามหาตัวอยู่มั้ง โอเคครับผม ขอบคุณครับ ขอบคุณครับผม เดี๋ยวหนองหน้าเจอกันใหม่พี่น้อง ได้บ่ ได้ครับ ได้ ได้ พอได้กิน ประมาณ 20 ได้อยู่ เออ 20 ได้อยู่ครับ เบิด ฝากติดตามนะครับ ไทยแหเอ็นบัวใหญ่ ครับผม ตามที่เคยติดตามเลยครับ ครับผม เดี๋ยวจัดให้ ไทยแหเอ็นบัวใหญ่เด้อพี่น้อง เพจแล้วก็เฟซบุ๊กนะครับผม ใครที่สนใจเรื่องแห เมื่อกี้เดินผ่านมาถ่าย เมื่อกี้ก็แหพี่ไทยนั่นแหละครับ มาดูครับ ต้องช่วยกันแบ่ง ช่วยกัน เอา โอ้โห อะไร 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 พี่น้อง เอาบรรยากาศมาฝากกันประมาณนี้แหละครับผม ก็ทยอยขึ้นกันแล้วครับ ก็โอเคครับ ได้กันอยู่ครับผม นะครับ คนละ 20 30 40 50 เอา ปิดท้ายที่กระชังนี้ก็ได้ครับ ดู กระชังแล้ว เต็มแล้ว ว่านั้นกระชังนั้นเต็ม เต็มแล้วนี่ ก็เลยเอาตะกร้านี้มาใส่ มาดู อันนี้เจ้านี่ เฮ้ย ของเจ้าเดียวกันใช่ไหม นี่เดียวกันครับ เดียวกัน เจ้าเดียวกัน เดียวกัน พี่น้อง โอ้ ไซส์ปลา ไซส์ปลา ไซส์ปลาสวยด้วยครับผมพี่น้อง โอเคครับ ดู ผ่านครับ ผ่าน น้องปราบแจ่มมากซะเหลือเกิน น้องปราบ เฮ้ย แจ่มมาก โอเคพี่น้อง ได้กันเยอะอยู่ครับ 5 ปีเจอกัน แล้วพี่น้อง โบ๊ท อันนี้คือได้หลายแท้ สัก 30 โลถึงไหม น่าจะได้อยู่ครับพี่น้อง ดูครับ นี่ครับ บื้อ อ้วน แต่อ้วน อ้วนได้เยอะอยู่ ผ่านครับ ไซส์ใหญ่ด้วยครับผม โอ้ ตัวน่าจะตัวใหญ่ๆ เลยครับพี่น้อง อ๋อ 20 กว่าโลได้ไหมครับเนี่ย ตัวใหญ่เนาะ 20 ได้อยู่ ท้าย ปิดท้าย วันนี้ไม่เต้นให้ผมดูนะครับ มาหว่านแหเอง ไอ้ยายา หว่านนัก โอ้ย 10 กว่าโล เกือบ 20 ได้แล้วมั้งนี่ ครับผม ตัวใหญ่อยู่ ครับ ของใหญ่ ของใหญ่ ของใหญ่ครับพี่น้อง